మేడ్చల్ జిల్లా గట్కేసర్లో గోవులను తరలిస్తున్న లారీని పట్టుకున్నారు. తుని నుంచి బహదూర్పూర్కు గోవులను తరలిస్తుండగా గోవుల సంరక్షణ దళ సభ్యులు అడ్డుకున్నారు. లారీని ఆపి అందులోని 40 గోవులను జియాగూడలోని గోశాలకు తరలించారు. ఈ వ్యవహారంలో 4 వ్యక్తులను పోలీసులు అదుపులోకి తీసుకున్నారు. ఏం నుంచి వస్తున్నావు? నువ్వు ఏం చేస్తావు? లారీ డ్రైవర్. నువ్వు బన్నీ, అసలు పేరు బన్నీ. మీది ఎక్కడ? చిట్యాల. తుని. ఏం పేరు? గోవింద్. రాజన్. ఎక్కడ? తుని. మీరేంది ఇద్దరు? మీరిద్దరు డ్రైవరా? శివ, ఏం నుంచి వస్తున్నావు? నువ్వు ఏం చేస్తావు? లారీ డ్రైవర్. నువ్వు